హరే కృష్ణ. హరే కృష్ణ అందరికి. సో 18 రోజులు కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధగోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपिका वैष्णवेभ्यो नमः. మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. ఏం వినిపించట్లేదేమో. మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. హరే కట్ అయిపోతుంది ప్రభుజీ. కృష్ణ. కట్ అయిపోతుంది ప్రభుజీ, మధ్య మధ్యలో కట్ అయిపోతుంది. హరే కృష్ణ. కట్ అవుతుంది ప్రభుజీ. మాతాజీ ప్రభుజీ లీవ్ అయ్యారు, మళ్ళీ జాయిన్ అవుతారు. హరే కృష్ణ. హరే మాతాజీ కృష్ణ. వినిపిస్తుందా చెప్పండి. మాతాజీ? వినిపిస్తుందా మాతాజీ? ఇప్పుడు ఇప్పుడు వినిపిస్తుంది. వినిపిస్తుంది కానీ ప్రభుజీ అప్పుడప్పుడు మీది స్క్రీన్ ఆగిపోతుంది ప్రభుజీ, మీ వాయిస్ కూడా బ్రేక్ అవుతుంది మధ్య మధ్యలో.
ఓకే, ఒక్క నిమిషం. ఈ స్లైడ్స్ మీ దగ్గర ఉన్నాయా మాతాజీ? ఈ చాప్టర్ 9th చాప్టర్ ప్రభుజీ. చూస్తాను. సరే, లేకపోతే మనం ఒకసారి ఓకే, హరే కృష్ణ మాతాజీ. చెప్పండి ప్రభుజీ. ప్రభుజీ ఇప్పుడు వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. ఓకే, మరి స్క్రీనింగ్ బ్రేక్ అవుతుంది ప్రభుజీ మీ వాయిస్. బ్రేక్ అయిపోతుంది ప్రభుజీ మీ వాయిస్. వాయిస్ బ్రేక్ అవుతుందా? బ్రేక్ అవుతుంది ప్రభుజీ. ఇక్కడ నెట్ కొత్త ఇంట్లో వేరే ఇంట్లోకి వచ్చిన. హరే కృష్ణ. ఇప్పుడు వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. ఇదే మాతాజీ, మీ దగ్గర ఆ స్లైడ్స్ ఉంటాయి కదా మామూలుగా? హరే కృష్ణ. శ్రీదేవి మాతాజీ. ప్రభుజీ హరే కృష్ణ ప్రభుజీ. మీ దగ్గర చెప్పండి ఇవి వాళ్ళ గ్రూప్ లో పోస్ట్ చేసిన స్క్రీన్స్ కి షేర్ చేయగలరా? ఓకే ప్రభుజీ. ఇప్పుడు మీరు చెప్పే క్లాస్ ఏంటి ప్రభుజీ? ఎందుకో నెట్ ప్రాబ్లం ఉన్నట్టుంది ఇక్కడ. సరే ప్రభుజీ, స్క్రీన్ షేర్ చేస్తాను. లేదు ప్రభుజీ. మాతాజీ పీడిఎఫ్ లేదు ప్రభుజీ మీరు చెప్పేది. 9th చాప్టర్. మామూలుగా మీరు గ్రూప్ లో పోస్ట్ చేసే ఉంటాయి కదా, అది పోస్ట్ చేసేయమంటారా? అది స్క్రీన్ షేర్ చేయమంటారా ప్రభుజీ? మాతాజీ ఆ వీడియో స్క్రీన్ షేర్ చేయమంటారా ఆ పీపీటీని? అవి చేసేయండి అంటున్నా. పీపీటీ అది ఉంటుంది కదా. సరే ప్రభు. హరే కృష్ణ. వినిపిస్తుంది కదా మాతాజీ? వినిపిస్తుంది ప్రభుజీ. చెప్పేయచ్చా ఇప్పుడు మామూలుగా? చెప్పేయచ్చు ప్రభుజీ. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము అనేటువంటి అధ్యాయాన్ని మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఫస్ట్ శ్లోకకి వెళ్ళండి మాతాజీ. ఎస్ మాతాజీ. సో మనకి
ఆ పూర్వపు అధ్యాయమైనటువంటి 8వ అధ్యాయము భగవత్ ప్రాప్తి అనేటువంటి ఆ అధ్యాయం చివరి శ్లోకంలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, భక్తియుత సేవా మార్గం చేపట్టినటువంటి వ్యక్తి వేద అధ్యయనం ద్వారా, అలాగే యజ్ఞ నిర్వహణ ద్వారా, తపస్సు చేయడం ద్వారా, దానం ఇవ్వడం ద్వారా, తాత్విక కర్మలు కామ్యకర్మలు చేయడం ద్వారా కలిగే ఫలితాలను అతడు పొందుతాడు అని, ఇవన్నీతో పాటుగా మరి ఆ భగవంతుని యొక్క పరంధామాన్ని కూడా చేరుకుంటాడు అంటూ 7-8 అధ్యాయాల యొక్క సారంగా ఆ చివరి శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని మనం చూసినటువంటి, ఇంకా కొనసాగిస్తూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి ఈ అధ్యాయంలోని మొదటి శ్లోకము ఈ విధంగా చెప్తూ ఉన్నటువంటి, ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్షసే శుభాత్. సో ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అర్జున్తో అంటున్నారు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయ లేని వాడవైనందున, సో మరి ఈ పరమ రహస్యమైనటువంటి జ్ఞానమును, అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వకమైనటువంటి ఈ విషయాన్ని నేను నీకు తెలియచేస్తాను. ఇది తెలుసుకున్న తర్వాత నీవు ఇంకా అంటే ఈ భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి విషయాన్ని మనము చూస్తూ ఉంది ఈ అధ్యాయంలో. ఎందుకంటే భక్తుడు భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా వివేకవంతుడవుతారు అని చెప్తారు. మనకి నవవిధ భక్తి మార్గాలుగా ఇంతకుముందు మనం చెప్పుకున్నటువంటి ఆ విధానాలలో మొదటి విధానము శ్రవణం. అందుకే అంటున్నారు, నేను నీకు అంటే ఈ అత్యంత రహస్యమైనటువంటి మరియు అనుభవపూర్వకమైనటువంటి విజ్ఞానాన్ని నీకు తెలియచేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టముల నుండి ముక్తి పొందుతావు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. ముఖ్యంగా మనకి భగవద్గీత ఆరంభము మొదటి అధ్యాయము మిగిలిన మొత్తం గ్రంథానికి ఒక ఉపోద్ఘాతం లాగా ఉంటుంది అని చెప్తారు. ఆ తర్వాత ఇక 2వ 3వ అధ్యాయాలలో వివరించబడినటువంటి ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో అది రహస్యమైనదిగా చెప్పబడుతుంది. 7-8 అధ్యాయాలలో తెలియచేసినటువంటి నిన్న మొన్న మనం చూసినటువంటి ఈ విషయాలు మరింత రహస్యమైనవి, అంటే అవి మరింత రహస్యమైనవిగా చెప్తారు. ఇక ఈరోజు మనం చూస్తూ ఉన్నటువంటి 9వ అధ్యాయంలో వర్ణించబడినటువంటి విషయాలు అనన్యమైనటువంటి విశుద్ధ భక్తికి సంబంధించినది కనుక ఇది పరమ రహస్యమైనటువంటిదిగా చెప్పబడుతుంది. అందుకే పరమ గుహ్య జ్ఞానము అని చెప్తాం. హరే కృష్ణ. నెక్స్ట్ స్లైడ్. సో వెళ్ళండి, అయిపోయింది చెప్పేసి. సో ఇంకా ఈ 2వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు, రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇక్కడ ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది రాజ విద్య అంటే విద్యలలో రాజు వంటిది, రాజగుహ్యం రహస్యములలో రాజు వంటిది అంటే మరింత రహస్యమైనది అని చెప్తున్నారు. పవిత్రం అంటే పరమ పవిత్రమైనటువంటిది, ఇదముత్తమం అని చెప్తున్నారు అంటే ఇది దివ్యమైనటువంటిది. అలాగే ప్రత్యక్షావగమం ధర్మ్యం అంటే ప్రత్యక్ష అనుభూతి ద్వారా అర్థమయ్యేటువంటి ఈ ధర్మము. సుసుఖం కర్తుమవ్యయం అంటూ చెప్తున్నటువంటిది అంటే ఎంతో సుఖమైనది. కర్తుం అంటే నిర్వహింపడానికి వీలయ్యేటువంటిది,
మరియు శాశ్వతమైనది అంటూ చెప్తున్నారు. అదే విషయాన్ని ఇక్కడ చెప్తున్నారు. ఈ జ్ఞానము విద్యలలోకెల్లా రాజు వంటిది, రహస్యాల అన్నింటిలోకి అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే మనకి ఇక్కడ మనకు ఉన్నటువంటి వివిధ రకాలైనటువంటి జ్ఞానాలలో ఎందుకంటే మనకి భౌతిక జగత్తులో రాజనీతి శాస్త్రం అంటూ, సామాజిక శాస్త్రం అంటూ, భౌతిక శాస్త్రము, రసాయన శాస్త్రము, గణిత శాస్త్రము, ఖగోళ శాస్త్రము, యంత్ర శాస్త్రము వంటి నానా రకాలైనటువంటివి అని చెప్తాం. అందులో సాంఘిక శాస్త్రం, సోషల్ నాలెడ్జ్ ఏదైతే ఉందో అది బేసిక్ లో ఉన్నది, దానికంటే ఉన్నతమైనది, ఎక్కువ స్థితిలో ఉన్నది ఆయుర్వేదిక జ్ఞానము అని చెప్తారు. దానికంటే ఉన్నతమైనది ఆస్ట్రాలజికల్ జ్ఞానము, దానికంటే ఉన్నతమైనది విజ్ఞాన శాస్త్రము అని, వీటన్నింటికంటే కూడా ఉత్తమమైనది, ఉన్నతమైనది గీతా జ్ఞానము అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ మాత. సో నెక్స్ట్ తీసేయండి అవి ఎలాగ. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి అంశము, అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో ఇంకా చెప్తున్నారు కృష్ణ భగవానుల వారు అర్జునుడితో, శత్రువులను జయించేవాడా ఓ అర్జున, ఈ ధర్మము అంటే ఈ భక్తియుత సేవ యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి విషయం. అంటే శ్రద్ధ లేనటువంటి వారు ఈ భక్తియుతమైనటువంటి సేవలో నిమగ్నం. నెక్స్ట్ వెళ్ళండి మరి. సో మనకి ఆ శ్రద్ధ లేనటువంటి వారు మనకి ఆ భక్తియుతమైనటువంటి విషయాలలో జయప్రదంగా నిర్వహించలేరు అని చెప్తారు. సో మనము పిల్లల విషయాలు చూసినట్లయితే ఆ శ్రద్ధ లేకుండా ఏది కూడా మనము గుర్తుపెట్టుకోవడం కానీ ఆ క్లాసులలో అలాగే ఉండిపోవడం జరుగుతూ ఉంటుంటుంది. సో కాబట్టి ఏ విషయంలోనైనా మనం శ్రద్ధను కనబర్చినప్పుడు మాత్రమే పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుందిగా చెప్తుంటాం. నెక్స్ట్ వెళ్ళండి. మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం చేత వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ చెప్తూ ఉన్నటువంటి విషయాలను మనము ఇక్కడ చూడవచ్చు. ఎందుకంటే ఈ సమస్త జగత్తు కూడా ఆ భగవానుడు మొదట ఆ పురుష అవతారాలలో మొదటగా ఆ మహాతత్వంలోనికి మహావిష్ణువుగా వచ్చి ఆయన దృష్టి సారించడం ద్వారా ఈ భౌతిక జగత్తులో వివిధ రకాలైనటువంటి అంశాలు ఉత్పన్నమవుతాయి అని చెప్తారు. అంటే ఈ త్రిగుణాలు ఉత్పన్నమవుతాయి అని చెప్తారు. సో ఆ విధంగా ఆ మహావిష్ణువు మనకి 3 పురుషావతారాలుగా చెప్తాం. మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. ఆ మహావిష్ణువు యొక్క ఆ శ్వేత రంధ్రాల నుండి ఆయన ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా, అంటే అలా కనురెప్ప తెరిచినప్పుడు ఈ సృష్టి జరుగుతూ ఉంటుంది అని చెప్తారు. మరి ఆ కనురెప్ప పాటు కాలంలో ఇవి జరిగి ఇక్కడ ఈ అనేకమైనటువంటి బ్రహ్మాండాలు సృష్టించబడతాయి అని చెప్తారు. అందులో ఒక బ్రహ్మాండం తీసుకున్నట్లయితే ఆ ప్రతి బ్రహ్మాండంలోనికి గర్భోదక సాయి విష్ణువు ప్రవేశిస్తారు. ఆయన చెమట ద్వారా దాన్ని తడిపివేసి
ఆ గర్భోదక సముద్రం ఏర్పడుతుంది. ఆ గర్భోదక సముద్రం పైన ఆయన శయనిస్తారు అని చెప్తారు. ఆయన యొక్క నాభి నుండి మనకి ఒక కమలం తూడు ఉద్భవం అవుతుంది, కాడ. దానిపైన కమలం వచ్చి ఆ కమలం నుండి బ్రహ్మ మనకి వివిధ సృష్టిలు, ఈ జీవులన్నింటినీ కూడా సృష్టిస్తాడు అని చెప్తూ ఉంటుంటారు. మరి ఈ ఇక్కడ ఆ మహావిష్ణువు తర్వాత ఆ విశ్వరూపం, భగవంతుని యొక్క విరాట్ పురుషుడు, అనేకమైనటువంటి ముఖాలు, దంతాలు, అనేకమైనటువంటి చేతులు కలిగి ఉన్నటువంటి ఆయన. సో మరి ఆ గర్భోదక సాయి విష్ణువు ఆ కమలం యొక్క నాభిలో, ఈ నాభి నుండి వచ్చినటువంటి కమలంలో ఈ మనకు 14 లోకాలు ఉంటాయి అని చెప్తారు, ప్రతి బ్రహ్మాండంలోనూ కూడా. సో మరి ఇక ప్రతి విశ్వంలోనూ సర్వము వ్యాపించేటువంటి వాడు ఆ క్షీరోదక సాయి విష్ణువు అని చెప్తుంటారు. హరే కృష్ణ. సో ఇంకా ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి, అయినా సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు అర్జున. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడును అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతి చేత కానీ ప్రభావితుడును కాను అని చెప్తారు. ఎందుకంటే సమస్తము ఆ భగవంతుడి పైననే ఆధారపడి ఉన్నటువంటిది అని ఆయన చెప్తున్నారు. ఎందుకంటే మత్సాని సర్వభూతాని అంటూ ఆయన చెప్తున్నారు. మరి ఆ విధంగా ఆ సమస్త ప్రాణుల సృష్టికర్త, నిర్వాహకుడు ఆ భగవానుడే. మరి ఆయనలోనే ఈ భౌతిక ప్రకృతి అంతా ఉన్నది. ఆ భౌతిక ప్రకృతి చేత ఆయన ప్రభావితం కాడు అని చెప్తారు. ఇంకా చెప్తున్నారు, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు, అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అని చెప్తున్నటువంటి విషయాన్ని మనము ఇక్కడ చూడవచ్చు. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన. ఓకే, ఇంకా ఓకే ఉండండి మాతాజీ. ఇంకా మనకి మధ్యలో ఆ కృష్ణ భగవాన్ వారు చెప్తారు, ఓ కుంతీపుత్ర, కల్పాంతంలో, ఓకే పర్లేదు మాతాజీ 10 అలాగే ఉండనండి. కల్పాంతంలో సమస్త భౌతిక సృష్టులు నా ప్రకృతిలోనికి ప్రవేశిస్తాయి. మరొక కల్పారంభంలో నా శక్తి చేత వాటిని నేనే తిరిగి సృష్టిస్తాను. అంటే ఆ భగవానుడి యొక్క, ఆ మహావిష్ణువుగా చెప్పబడినటువంటి ఆయన యొక్క కనురెప్ప కాలంలో ఈ బ్రహ్మ యొక్క కాలం అంతా కూడా 100 సంవత్సరాలు కాలం గడుస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో మరలా కనురెప్ప మూసేటప్పటికి ఆ బ్రహ్మ అది అయిపోతుంది, మొత్తం చీకటిగా వచ్చేటువంటి సమయంగా చెప్పబడుతూ ఉంటుంది. ఇంకా చెప్తారు, సమస్త జగత్తు కూడా నా యొక్క ఆధీనంలోనే ఉంటుంది. నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ ప్రకటితమవుతూ ఉంటుంది. నా సంకల్పంతోనే అది చివరకు లయించిపోతుంది. అంటే కల్ప ఆరంభము, కల్పాంతాలు అన్నీ కూడా ఆయన ఆ భగవానుని యొక్క ఆధీనంలోనే జరుగుతూ ఉన్నాయి అనేటువంటి విషయాన్ని చెప్తూ ఇంకా చెప్తున్నారు, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతు నానేన కౌంతేయ జగద్వి పరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటి అయిన ఈ ప్రకృతి నా దర్శకత్వంలో, అంటే నా యొక్క మార్గదర్శకత్వంలో పనిచేస్తూ అన్ని అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనమవుతుంది అంటూ ఆయన చెప్తున్నారు. అంటే భగవంతుడు ఈ భౌతిక జగత్తు యొక్క సమస్త కర్మల నుండి వేరుగా ఉన్నప్పటికీ కూడా వీటన్నింటికీ కూడా ఆయనే పరమ నిర్దేశకుడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి స్పష్టంగా తెలియచేయబడుతూ ఉన్నటువంటి అంశము. ఈ జీవులన్నింటికీ కూడా బీజ ప్రదాతగా ఉన్నటువంటి వాడు ఆయన. హరే కృష్ణ. అవజానంతి మామూఢా మానుషీం తనుమాశ్రితం
పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడును అయిన నా వ్యక్తిత్వం యొక్క దివ్యత్వం వారికి తెలియదు అంటూ చెప్తున్నారు. అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు మానవుల్లాగా కనిపించినప్పటికీ ఆయన సామాన్య మనిషి కాడని ఈ అధ్యాయంలోని మనకి ఇంతకు ముందు శ్లోకాలు, ఈ శ్లోకంలో సాక్షాత్తు ఆ భగవంతుడే చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఆ విధంగా మోహానికి లోనైనటువంటి వారు నాస్తిక భావాలకు ఆకర్షితులవుతారు. మరి అట్టి భ్రాంతి స్థితిలో వారి యొక్క మోక్షవాంఛలు, కామ్యకర్మలు, జ్ఞాన సాధన అన్నీ కూడా వ్యర్థమవుతాయి అంటూ ఆ మూడుల గురించి చెప్పిన తర్వాత ఇక మహాత్ముల గురించి ఈ శ్లోకంలో 13వ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాధిమవ్యయం. మహాత్మానస్తు, మహాత్మా అంటే ఇక్కడ మహాత్ములు అంటే చెప్తున్నారు ఇంకా, ఓ పృథతనయ, ఓ అర్జున, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించినటువంటి మహాత్ములు నన్ను సమస్త సృష్టికి ఆది మూలమని తెలుసుకుంటారు. అలా తెలుసుకున్నటువంటి వారు అనన్య చిత్తంతో కేవలము నాయందే మనసు లగ్నం చేసి వారు నా యొక్క భక్తిలో నిమగ్నమవుతారు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఆ శ్రీకృష్ణుడే ఆది పురుషుడు, సర్వకారణ కారకుడు అని ఎరిగి ఉన్నటువంటి కారణంగా మహాత్ములు ఆ భగవంతుని ధ్యానంను అంటే ఆ భగవంతుని యొక్క ధ్యాసలోనే వారు ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ మతం. సో ఇంకా మరి అటువంటి ఆ మహాత్ములు మరి ఏం చేస్తారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి, సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. సో అంటే ఆ భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి ఆ జనాలు ఏ విధంగా ఆ భగవంతుణ్ణి ఆరాధిస్తారో అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి, అలాగే ఈ భక్తియుత సేవ మాత్రమే సులభమైనది కావడము మరియు నిర్వహింపదగినదిగా చెప్పినట్టు మొదటి శ్లోకంలోనే సులువుగా నిర్వహింపదగినది అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. మరి ఈ మహాత్ములు ఎప్పుడు కూడా ఆ భగవంతుని గురించి జపం చేస్తూ కీర్తనం చేస్తూ ఉంటుంటారు. అలాగే ఒక దృఢమైనటువంటి విశ్వాసంతోనూ దృఢమైనటువంటి నమ్మకంతో ఆ భగవంతుని ఎడ ఉంటారు అని చెప్తారు. ఇక ఆ భగవంతునికి ఎల్లప్పుడూ ప్రణామాలు అర్పిస్తూ ఎల్లప్పుడూ ఆ భగవంతుని యొక్క ధ్యాసలోనే లీనమై ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. హరే కృష్ణ. సో ఇంకా మరి వివిధ రకాలైనటువంటి అర్చన విధానాలను చేసేటువంటి వారి గురించి మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ జ్ఞాన సాధనంలో నెలకొనేటువంటి ఇతరులు దేవదేవుణ్ణి అద్యూయునిగాను బహురూపుగాను విశ్వరూపంలోనూ పూజిస్తూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. అలాగే ఇంకా ఆయన మనకి ఇక్కడ చెప్పేటువంటి వాటిలో
ఓ అర్జున, నేనే క్రతువును, యజ్ఞమును, పితరులకు వసగేటువంటి ఆహుతిని, స్వస్థత చేకూర్చేటువంటి ఔషధమును, దివ్య మంత్రమును నేనే నెయ్యిని, అగ్నిని, ఆహుతిని అంటూ చెప్తుంటారు. అలాగే నేను ఈ జగత్తుకు తండ్రిని, తల్లిని, పోషకుడును, పితామహుడను, జ్ఞాన లక్ష్యమును పవిత్రం చేసేటువంటి వాడిని నేనే. ఓంకారమును నేనే, ఋగ్వేదమును, సామవేదము, యజుర్వేదమును కూడా నేనే అంటూ ఆయన చెప్పేటువంటి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, నేను సూర్యుని రూపంలో వేడిమిని ప్రసరిస్తాను, నేను వర్షమును ఆపుతాను మరియు వర్షాన్ని కురిపిస్తాను, నేనే అమరత్వమును, నేనే మృత్యు రూపంలోనూ వస్తాను, నేనే శాశ్వతమైన ఆత్మను మరియు తాత్కాలికమైనటువంటి ఈ భౌతిక పదార్థమును కూడా నేనే అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, వేదములలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదుల చేత పూజిస్తారు. యజ్ఞశేషము అయిన ఆ సోమరస పానము చేయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులై వీరు స్వర్గలోకాలకు పోవటానికి ఆశిస్తూ ఉంటారు. వారి పుణ్య కర్మల ఫలంగా వారు స్వర్గాధిపతి అయినటి ఇంద్రుని యొక్క లోకానికి వెళ్తారు మరియు దేవతల యొక్క విలాస భోగాలన్నీ కూడా అనుభవిస్తూ ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలను అనుభవించడం చేత వారి పుణ్య కర్మ ఫలాలు అన్నీ కూడా తరిగిపోయిన తర్వాత తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించే వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ ఉన్నత లోకాలకు వారు చేసినటువంటి ఆ పుణ్యకర్మల ఫలంగా ఉన్నత లోకాలకు వారు చేరుకున్నప్పుడు అక్కడ సుదీర్ఘమైనటువంటి ఆయువును, ఉత్తమమైనటువంటి ఇంద్రియ భోగాలను, ఆ భోగ సౌకర్యాలను అనుభవిస్తారు అని చెప్తారు. ఎందుకంటే దేవతలు అనుభవించేటువంటి ఆ సుఖాలు అనుభవిస్తూ ఉంటారు. అంతేకాని వాళ్ళు అక్కడ శాశ్వతంగా ఉండడానికి అనుమతించబడదు. ఏదైతే పుణ్య ఫలం ఉందో ఆ ఫలం అంతా అయిపోగానే తిరిగి మళ్ళీ జన్మ తీసుకోవలసినటువంటిది. అందుకే స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలు అనుభవించడం చేత వారి యొక్క పుణ్య ఫలము అంతా తరిగిపోయి తిరిగి మరలా వాళ్ళు ఈ భూలోకానికి, ఈ మర్త్యలోకానికి వచ్చిపోతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు ఆయన, అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో ఇంకా చెప్తున్నారు ఆయన, కానీ ఓ అర్జున, నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను మరియు వారికి ఉన్నదానిని కాపాడతాను, రక్షిస్తాను అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనం చూస్తూ ఉన్నటువంటి. అంటే ఆ భగవంతుని యొక్క భక్తియుత సేవలో, కృష్ణ చైతన్యంలో నిమగ్నమైనటువంటి వారికి లేనిది ఏదో సమకూర్చి పెడతాను అని చెప్తున్నారు, వారికి ఉన్నదానిని కాపాడతాను అని చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. హరే కృష్ణ. సో ఇంకా ఆయన ఈ విధంగా చెప్తుంటారు, ఓ కుంతీపుత్ర, ఇతర దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించే వారు నిజానికి నన్నే పూజిస్తారు, కానీ వారు అది తప్పుడు మార్గంలో చేస్తూ ఉన్నారు. ఇంకా చెప్తారు, కేవలము నేనే సమస్త యజ్ఞాలకు భోక్తను, ప్రభువుని, అందుకే నా నిజమైన దివ్య స్వభావమును గుర్తించని వారు పతనం చెందుతారు అర్జున అంటూ చెప్తూ ఉన్నట్టు చెప్పి ఇంకా చెప్తున్నారు ఆయన,
యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజీమా సరే యాంతి మధ్యాజినో అపిమాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నా భక్తులు నన్ను చేరుకుంటారు అంటూ చెప్తున్నారు. అంటే ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, చంద్రలోకానికి సూర్యలోకానికి లేదా ఇతర లోకానికి వెళ్ళాలని కోరిక ఉంటే మనిషి ఆ ప్రయోజనం కొరకు ఉద్దేశించబడినటువంటి ఆ దర్శ పౌర్ణిమాసి వంటి ఆ విశేషమైనటువంటి వేద నియమాలను పాటించడం ద్వారా ఆ వాంఛితమైనటువంటి ఆ లక్ష్యాన్ని వారు సాధించగలుగుతారు అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో మనకి మరి ఆ భగవంతునికి అర్చించేటువంటి, ఇక్కడ చూసినట్లయితే కుచేలుడు ఆ భగవంతునికి ఏవో కొన్ని అటుకులు ఇవ్వడం ద్వారా భగవంతుణ్ణి సంతృప్తి పరిచినటువంటి వాడు. అలాగే శబరిమాత ఆ భగవంతునికి ఆ ఎంగిలి పండ్లను ఇస్తే కూడా ఆయన స్వీకరించినటువంటిది. మరి గజేంద్రుడు పొలంలో ఉన్నటువంటి కమలాన్ని తుంచి తన యొక్క తొండంతో పైకెస్తే వచ్చి రక్షించినటువంటి వాడు. అందుకే ఆ భగవంతుని పూజ ఏ విధంగా చేయాలి అనేది చెప్తున్నారు నెక్స్ట్ శ్లోకంలో. హరే కృష్ణ. భగవంతుని యొక్క భక్తి చాలా సరళమైనదిగా ఈ శ్లోకంలో మనకి తెలియచేయబడుతూ ఉన్నటువంటిది. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదాహం భక్త్యాపహృతం అశ్నామి ప్రయతాత్మనః. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతోనూ భక్తితోనూ ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమును గాని సమర్పిస్తే నేను దానిని సంతోషంగా స్వీకరిస్తాను అర్జున అంటూ చెప్తున్నాను. సో అంటే ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనది. పత్రం పుష్పం ఫలం తోయం అని చెప్తున్నారు. అంటే పత్రాన్ని కానీ పుష్పాన్ని కానీ ఫలం కానీ ఏదైనా ఒక పండు లేదా ఇవన్నీ ఏవీ లేకపోతే నీటిని సమర్పించిన భక్తితోనూ ప్రేమతోనూ ఇస్తే వాటిని నేను స్వీకరిస్తాను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. అంటే ఇక్కడ భగవంతుని యొక్క భక్తికి ముఖ్యంగా ప్రేమయుత సేవ అనేటువంటిది చాలా ముఖ్యము అని చెప్తూ ఉన్నారు. అటువంటి ఆ ప్రేమయుతమైనటువంటి సేవ ద్వారానే మనిషి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందుతారు అనేటువంటి విషయాన్ని చెప్తున్నారు. హరే కృష్ణ. సో కాబట్టి ఆ భగవంతునికి చేసేటువంటి పూజ చాలా సరళమైంది. పత్రం, ఒక తులసి దళాన్ని కానీ మనకు అందుబాటులో ఉన్నటువంటి పుష్పాలను కానీ లేదా అందుబాటులో ఉన్నటువంటి పండ్లను కానీ లేదా నీరు, అంతేకాని ఆ మాంసాహారాన్ని నాకు తయారు చేసి పెట్టమని ఎక్కడా కూడా శాస్త్రాల్లో భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాలు లేవు. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, యత్కరోషి యదస్నాసి యజ్ఞహోసి దదాసి యత్తపస్యసి కౌంతేయ తత్కురశ్వ మదార్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయి అంటూ చెప్తూ ఉన్నటువంటి. ఎందుకంటే ఏ పరిస్థితుల్లోనూ శ్రీకృష్ణ భగవాన్ని మర్చిపోకూడదు అనేటువంటి విషయాన్ని చెప్తున్నారు. కాబట్టి మరి మర్చిపోకుండా ఉండడం అనేది ప్రతి ఒక్కరి కర్తవ్యంగా చెప్తున్నారు.
ఎందుకంటే దేహ పోషణకైనా ప్రతి ఒక్కరూ పని చేయవలసి ఉంటుంది కనుక ఆ పని ఆయన కోసమే, తన కోసమే చేయాలని ఇక్కడ కృష్ణ భగవానులు వారు ఉపదేశిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మా విముక్తో మాముపైష్యసి. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, అన్ని పనులను నాకే అర్పితం చేయడం ద్వారా నీవు శుభ అశుభ ఫలితముల బంధనముల నుండి విముక్తి చేయబడతావు. సన్యాసం చే మనసు నా యందు లగ్నమై నీవు ముక్తుడవై నన్ను చేరుకుంటావు అర్జున అంటూ ఆ భగవంతుని చేరే మార్గాన్ని ఇక్కడ చెప్తున్నారు. ఏంటి అంటే సమర్పము. మనం ఆ భగవత్ సంబంధంలో ఏ కర్మను ఆచరించినా అది అకర్మే అవుతుంది. కాబట్టి అకర్మలకు శుభ అశుభ ఫలాలు ఏవి కూడా ఉండవు. సో అంటే ముక్తి పొందుతాడు అని చెప్తారు. సో అలా ముక్తి పొందినటువంటి వారు ఆ భగవంతుని యందే లగ్నమై తద్వారా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అంటూ చెప్తూ ఉన్నటువంటి అంశము మనం ఈ శ్లోకంలో చూస్తుంది. హరే కృష్ణ. హరే కృష్ణ. సమోహం సర్వభూతేషు నమే ద్వేష్ట్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తే తేషు చాప్యహం. సో ఆయన చెప్తున్నారు, నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించేటువంటి భక్తులు నా యందు నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను అర్జున అంటూ ఆ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. మనము ఏదైనా కోరుకుంటే మనము ఈ భౌతిక జగత్తులో చాలా స్వల్పంగా ఉంటుంది. కానీ ఆ భగవంతుడు ఇస్తే ఆయన మనకేం కావాలో అన్ని తెలిసినటువంటి వాడుగా ఆయన ఇచ్చేటువంటి విషయాలను మనం చూడవచ్చు ఈ శ్లోకం. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, అత్యంత హేయమైనటువంటి కార్యమును చేసినప్పటికీ కూడా మనిషి భక్తియుత సేవలో నియుక్తుడై ఉంటే తన యొక్క సంకల్పంలో సక్రమంగా నెలకొని ఉన్న కారణంగా అతన్ని సాధువుగానే పరిగణించాలి అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా క్షిప్రం భవతి ధర్మాత్మా శశ్వశాంతిం నిగచ్చతి కౌంతేయ జానీహి నమే భక్త ప్రణశ్యతి. సో ఆ విధంగా అంటే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు, అంటే సాధువుగా పరిగణించబడేటువంటి వాడు త్వరితగతిన ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించు అంటూ చెప్పబడినటువంటి విషయం. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా మరి ఎవరు ఆ భగవంతుని యొక్క భక్తియుత సేవ చేయవచ్చు అనేది చెప్తున్నారు. ప్రతి ఒక్కరు కూడా ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వచ్చు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. మాం హి పార్థ వ్యపాశ్రిత్యా యేపి స్యుపాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాః తే అపి యాంతి పరాం గతిం. ఇంకా చెప్తున్నారు, ఓ అర్జున,
జన్మ, జాతి, కుల, లింగ భేదము లేకుండా సమాజము అసహించుకునే వారైనా నన్ను శరణ పొందిన వారంతా పరమపదాన్ని పొందుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. సో ఇంకా ఆయన చెప్తూ ఉంటారు, దీనికి పూర్వపు శ్లోకంలో ధర్మాత్ములైనటువంటి బ్రాహ్మణులు, భక్తులు, రాజర్షుల విషయంలో ఇది ఇంకెంత గొప్పగా ఉంటుందో ఆలోచించు. ఎందుకంటే ఆ భగవంతుని యొక్క భక్తులను ఆయన ఎల్లప్పుడూ కూడా ఎటువంటి వారైనా అల్పజ్ఞులైనప్పటికీ కూడా అంటే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు అల్ప జన్మకు చెందినటువంటి వారైనా, స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా, అంటే కుల, మత, లింగ, వర్గ భేదం లేకుండా ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి ప్రతి ఒక్కరు కూడా ఆ పరమపదాన్ని పొందుతారు అని చెప్పి ఇంకా చెప్తున్నారు. మరి ఇంకా ఉన్నత శ్రేణిలో ఉన్నటువంటి భక్తుల గురించి వేరుగా చెప్పవలసినటువంటి అవసరం లేదు అంటూ చెప్పినటువంటిది చెప్పి ఇంకా ఈ అధ్యాయంలో ఈ చివరి శ్లోకం ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, నీ మనసు ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము, మరియు నాకు ప్రణామములు అర్పించుచు పూర్తిగా నాయందే లగ్నము చెంది తర్వాత నీవు తప్పకుండా నన్ను చేరుకుంటావు అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఈ కలుషిత భౌతిక జగత్తు యొక్క బంధాలు నుండి బయటపడడానికి ఆ కృష్ణ భక్తి భావన ఒక్కటే ఏకైక మార్గము అని ఈ శ్లోకంలో మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. హరే పెడతాను, నేను పెడతాను ఇప్పుడు. హరే కృష్ణ. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మాతాజీ. హరే కృష్ణ. శ్రీదేవి మాతాజీ ప్రభుజీ. ఓకే మాతాజీ, ఎండ్ చేసేద్దాము. హరే కృష్ణ ప్రభుజీ. రేపు చూద్దాంలేండి మాతాజీ. ఓకే ప్రభు. ఓకే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ.